ของลงมาเทื่อเดียว สวัสดีค่ะ สวัสดีค่ะพี่น้อง มื้อนี้สาวเจยบ่ได้พาเข้าโคกเข้าป่าเด้อค่ะเด้อ พอดีมาต้อนรับ สวัสดีค่ะ ช่องสไตล์เจน้องค่ะ ค่ะ ตัวค่ะพี่น้อง ค่ะ มาต้อนรับพี่น้อง ไปฮับติล่ะ น้องกายมาเอาของมาลูกมา เอาขนมเลยลูก สวัสดีป้ายังลูก ครับ สวัสดีค่ะ บุษรา เดี๋ยวสิเอาอันหลานชายมาผูกเสี่ยวนำเด้อวันนี้ สวัสดีครับพี่น้องครับ สวัสดีครับ สวัสดีค่ะ สวัสดีครับ ค่ะ สวัสดีค่ะ เชิญเลยค่ะคุณพี่ เฮือนกะสิหกๆ แน่นั่นแหละ ไปทำมาหากิน มี ผ่านนะคะ ผ่าน ผ่าน ถ่ายมือค่ะ อ๋อ ให้เพิ่นถ่ายรูปกัน เดี๋ยวเอาไว้ อันนี้สิเป็นกระเป๋า สวัสดีครับ สวัสดี FC และแฟนคลับทั้งในและต่างประเทศทุกท่านครับผม มื้อนี้งดหา ครับผม สวัสดีครับ มีแฟนคลับมาครับผม จากช่อง YouTube ช่อง เจ๊นงค่ะ จากช่องเจ๊นงครับผม ฝากช่องสไตล์เจ๊นงด้วยเด้อค่ะ ของฝากกระตาหาเห็ด แล้วก็ ครับผม ของขาดเอวของสาวเจนนะคะ ฝาก FC ทุกๆ ท่านติดตามช่องเพิ่นนำเด้อครับเด้อ ช่องดีๆ อีกช่องหนึ่งครับผม คุณยายจะไม่ เพิ่นมาเยี่ยมครับ อาจจะบางคนกับกระเป๋า ก็จะเป็นของเล็กๆ น้อยๆ ของเจ๊นงเนาะ ครับ ขอบคุณมากๆ ครับ เอามาจากต่างประเทศนะคะ อันนี้เอาให้ ครับผม พี่น้องนี่เดินทางมาจากประเทศออสเตรเลียเด้อพี่น้องเด้อ ครับผม เพิ่นกลับบ้าน กลับมาเที่ยวบ้าน กลับมากินอีปูบ้านเฮา อันนี้กระเป๋า ค่ะ โอ้ ของฝาก หลายเลย มีเงินใส่บ่นี่ อุ้ย ขอบคุณค่ะ เวลานี่แหม แม่น เวลาเพิ่นไปหั่นจะมันใส่ๆ อย่างแน่นี่ เดินทางมาจากจังหวัดบุรีรัมย์นะครับ ค่ะ เดินทางจาก บุรีรัมย์ จังหวัดบุรีรัมย์ ครับผม จากออสเตรเลียมาบุรีรัมย์ มาหลายมื้อแล้วค่ะ ว่าสิมาหาน้องบ่ได้ก็บ่ได้มาจักเทื่อค่ะ ดีอยู่บัดนี้พอดีว่างก็เลยบอกลูกชายพาแม่ไปแน่ซั่นดอก จ้ะ สวัสดีครับ พี่น้องกับพระมากับลูกกับหลานนะครับ แม่นค่ะ มานำกันสี่คน มานำกันสี่คน แม่นค่ะ มาแล้วค่ะ มากินข้าวเที่ยงอยู่แล้ว มากินข้าวเที่ยงสุรินทร์มื้อนี้ ถามจังหวัดมากินข้าวเที่ยงอยู่ ยินดีค่ะ ยินดี ยินดีค่ะ มีต้อนรับ มีอันนี้กุ้งเต้น พอดีเพิ่นเอาไปขายเห็นก็เลยว่ามันสด ก็เลยเอามากินกับส้มตำยำกะเว้น นี่ครับพี่น้อง อีกอย่างหนึ่งที่ของฝากของพี่น้องฝากครับ กระตาพี่น้อง ของฝากเล็กๆ น้อยๆ กัน จัดเต็มเลยกระตานี่ ของแท้แน่นอนครับ เต็มกระตานี่ติ 1,100 อุ้ย 1,100 1,500 พู้นแล้ว แม่นครับ บ่แม่นกระตาน้อยๆ เด้นี่พี่น้อง ใส่นั่นใส่นี่เวลาเอาไป นี่ ใส่หลายอย่าง แม่น มันใหญ่ ใส่กล่อง ใส่ ของมักเลยกระตานี่ ใส่ยา ใส่หยังได้เบิด ใส่หน่วยบักนาวหมู่นั่น แม่นครับ ใส่ได้เบิดครับ เพิ่นเนาะ สนุก เอาครับ หากับข้าวลงให้กินแล้วพี่น้อง โอ้ย ขอบคุณหลายๆ เดินทางมากับข้าว ต้มไก่ครับ พี่นง ต้มไก่บ้านเฮานี่แหละครับ ต้มไก่ใบบักขามอ่อน แล้วก็อูไก่ครับ ไก่ อูไก่ ครับ เน้นไก่ ดีใจแฮง กิน อันนี้กินหลายบ่ได้พี่น้อง ผักอันนี้กินหลายบ่ได้ ห้ามกินหลายเด้อ กินหลาย กินหลายบ่แม่นแนวดีดิ กินหลายจะดีบ่เป็นหยังหรอก กินหลายๆ เด้อ กินให้แซ่บๆ นะคะคุณพี่ อร่อยมากๆ เลย สุดยอดเลยค่ะ อุตส่าห์ดักด้นมาจากออสเตรเลีย แม่นค่ะ มาสาว มากินฝีมือบ่าววีดเพิ่นว่า กินหลายๆ เด้อ บ่ต้องอยากอายยายครับ อยากอาย มื้อนี้จะไปกราบพาม่วนพาเมื่อยกับตาเพ็งสายเลาะก็มาให้กำลังใจอยู่ขอบเวทีเด้อค่ะเด้อ รักนะจุ๊บจุ๊บ อยู่ขอบสนาม ไป อยู่ขอบสนามเลย ผ่านการสแกนเรียบร้อยค่ะ แดดฮ้อนฮ้อนมื้อนี้ แต่ใจไม่ร้อน เพราะว่าเราอยู่ในร่ม ไปใส่ตาทอง ไปใส่ ตามากินข้าวตา ฮะ เอางัวกินน้ำ ไปเอางัวกินน้ำ ต้มไก่บ้านๆ แหม เอามาเลย ค่ะ กินหลายๆ กินหลายๆ เจ้าเอาอันนั้นมันน้ำไปเฒ่าไปทั่วไปหลายเทื่อ เอาน้ำมันหยัง ผักลืมผัว ต้มไก่บ้าน น้ำกะปูเลยเฒ่า ส้มตำปูนาดอง ไม่ต้องหิวมาก กุ้งเต้น แต่มันเต้นจนเมื่อยแล้ว มันก็เลยนอน ข้าวเหนียว แล้วก็ข้าวหอมมะลิใหม่ หอม กินหลายๆ ค่ะคุณพี่ ส้มตำก็หอมแซ่บ แซ่บ มีหยัง มีเสื้อสาวเจย ขอบคุณค่ะ เสื้อให้ครับ นี่ล่ะ ที่จะของที่ระลึก นี่แหละ ของระลึก หลายๆ ท่านอย่าน้อยใจเด้อพี่น้องเด้อ เสื้อ เดี๋ยวมีโอกาสท่านผู้ใดมาก็สิเอาให้ล่ะครับ บ่เป็นหยัง เฮ็ดใหม่อยู่ ครับ เดี๋ยวสิเฮ็ดออกใหม่อีกอยู่ มีแต่ไซส์ใหญ่ ครับ เหลือแต่ XL ครับ บ่เป็นหยังค่ะ บ่เป็นหยัง นี่พอดีพี่น้องมาซบจังหวะ ไซส์ L มากเลยค่ะ หนึ่งตัว ดวงดีมากๆ เลยค่ะ ขอบคุณค่ะ ขอบคุณค่ะน้องหลาน ค่ะ เยี่ยม บ่เห็น แม่ สองนิ้วเลยค่ะ ไอ้ติดยายอยู่ข้างหลังบ่เห็น โอ้ยอย่ามาเลยนะ นี่แหละครับ บ้านๆ อาจสิวุ่นวายจักหน่อยครับ ตามคอนเซปต์ล่ะพี่น้อง นี่ครับ เราจะขาดความฮาไปไม่ได้ จิ๊บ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 อันนิดนึง โอเคค่ะ ค่ะ ครับ หลังจากกินข้าวเสร็จแล้ว พี่น้องก็เก็บบรรยากาศครับ เก็บบรรยากาศไปทักทายตาโดยแน่ พี่น้องข้างๆ แน่ เก็บบรรยากาศรอบๆ บ้าน ตาเพ็งก็มาพี่น้อง อันนี้ลากคอมาจากนาเลย คาเอาปลาข่อนอยู่พะนะว่า คาเอาปลาข่อนอยู่ลากมาเลย นี่แหละครับ เสร็จแล้วก็เสวนา ปรึกษากันเรื่องเฮ็ดงาน ปรึกษากันคุยกัน หัวเราะม่วนซื่นไปล่ะพี่น้อง นี่พี่น้องก็เก็บบรรยากาศไปครับ เว้ากันมื้ออื่นสิไปทางใด หาอิหยังแหน่ ถามสารทุกข์สุกดิบ เออ นี่คือ บ่นี่ตั้งชื่อให้กะ ยายจันกับอะหยังยายจัน ฝากติดตามนำเด้อพี่น้องเด้อ ฝากติดตามนำครับ ช่องไลฟ์สไตล์เจ๊นงครับผม ช่องสไตล์เจ๊นง ครับผม ฝาก FC เฮาก็ดูแลกันครับ ก็ถือว่าทีมงานเดียวกันครับพี่น้อง ทีมงานเดียวกัน นี่ครับ บ้านใกล้เรือนเคียงกัน สุรินทร์ บุรีรัมย์ ครับผม ในอเมริกา นี่ครับ อีกผู้หนึ่งพี่น้อง อีกผู้หนึ่งนี่หน้าตาหล่อๆ นี่ ผู้ใดน้อครับนี่ สายหล่อครับ นะ หล่อไปทางไหนน้อตามื้อนี้ มามื้อนี้หล่อมา หล่อทั่วที่ มื้อนี้มาหา เออ คาเอาปลาข่อนอยู่ก็เลยเอิ้นมาหาเจ๊นงครับผม นี่ครับ อย่าลืมเด้อพี่น้องเด้อ FC ครับ เป็นช่องที่เรียบง่ายครับ ดูแล้วแบบสบาย สบาย สบายครับ บ่ต้องซีเรียส บ่ได้ซีเรียสเลย ช่องของพี่นงนี่ แม่นครับ บ้านๆ คือกันล่ะ ขอบคุณค่ะ น้องสาวหลาน เอาเห็ดฝากพี่นงครับ เห็ดกับหยังก่อนยายเลิศ เห็ดกับข้าวปู น้ำปู น้ำปู น้ำมันปู น้ำมัน เออ น้ำมันปู ปูดอง ปูดอง ขอบคุณหลายๆ ค่ะ นี่เห็ดค่ะ เห็ดไข่ เห็ดไข่ เห็ดสัน เห็ดสาว ขอบคุณค่ะ หรือบ่ยายไว้จุดเขียวเนาะ เออ เลย เลย ฝากพี่นง พี่นงเนาะ พี่จับล่ะ แล้วก็ ถึงเมื่อล่ะบัดนี้ มีโอกาส พี่นงนำเด้อค่ะเด้อ ครับ อันนั้นน้องสาวเพิ่นเด้อพี่น้อง ค่ะ คนงามๆ เลยจ้ะ คนงามๆ นี่แหละ โอ้ เป็นตาได้รับรางวัลแท้ จ่ายแท้ เพิ่นสิเอาเงินบางเสาอยู่ โอ้ย สร้างว่าเนาะ ฮะ เด้อเลยน้ำไปใส่กล่อง อุ้ย อุ้ยติ ผมตกใจ ตกใจยายเลิศ เว้าหยอกเด้อพี่น้อง ของฝากยาย ครับ ขอบคุณค่ะ สาวเจ้ยค่ะ เห็ดค่ะ เห็ดไข่ เห็ดสาวเจ้ยบ่าววิทย์นะคะเพื่อนๆ ครับผม ตัวนี้กะปูตาทอง ไม่ใช่กะปูยายเลิศ ยายเลิศไม่ได้โกง ตาทอง ตาทอง กะปูตาทอง ปูยายเลิศไม่มี ยายเลิศกิน เจ้า เจ้า โอกาสหน้าเดี๋ยวสิมาเที่ยวหาใหม่ ครับ มีโอกาสก็ไปเล่นเด้อ ไปเล่น ครับผม ครับ ไปแน่นอนครับพี่ ไปเลย ครับ ไปเที่ยว ไปจับสายก็คือ ตอนนี้เขาก็บินเนาะ อาจจะว่าเขาก็มีว่าที่เป็นเบาะหลัง เอาไปใส่อันนี้ อันนี้นะ เออ ลองใส่สิละลาย สิละลาย ไปแจ้งนี่เลยนี่ค่ะ มันละลาย จ้า พอดีเลย ไปหอดบ้าน คือแจ้ง ก้อนแรงละ ละลายเป็น ใช่ ค่ะ โชคดี โชคดี ค่ะ อันนี้นะคะ มาเยี่ยมกันใหม่ มาเล่นนะคะ มีโอกาสก็ไป ค่ะ โชคดี โชคดี มีโอกาสว่างๆ ก็ไปเล่นน้ำ โอ้ย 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 ไปอยู่นี่ ไปส่งพี่เพิ่นก่อนครับพี่น้อง พี่เพิ่นจะเดินทางกลับแล้ว อ้าว ไปครับ เดินทางปลอดภัยเด้อครับพี่น้องนะครับเด้อ ไปครับ เดินทางปลอดภัย สวัสดีค่ะ ครับ อย่าลืมนะครับพี่ครับ อย่าลืมทุกๆ ท่านนะครับ ช่องไลฟ์สไตล์ สไตล์เจ๊นง ครับผม สไตล์เจ๊นง โอเค ฝากช่องเล็กๆ นะเด้อค่ะ ครับ ค่ะ บ๊ายบาย ทีมงานเดียวกันนั่นแหละครับพี่น้อง ไปเด้อนั่นล่ะ ค่ะ อกาสมันเล่น ไปเล่นเด้อ มีโอกาสไปเล่นนำเอื้อยเด้อ จ้า ไปสั่นเด้อ ครับพี่ครับ ครับ ครับพี่